हाय हेलो जोहार गुड मॉर्निंग आज सभी को के जोहार आया यूट्यूब चैनल तरफ से और आई निमता मेना गया माँ अन्नपूर्णा होटल जयरामबाटी और जयरामबाटी तो माँ शारदा देवी जन्म भीटा इनाते नेड़े लिस्ट केदा नुबा और निया अन्नपूर्णा होटल रे और इनका होटल रे भीतर रे रूम रे मेना गया आने तो रेयर काते फार्चे और तीसिंग रिया ब्लॉग रे इंटरेस्टिंग गया ब्लॉग रे तई पे कंटिन्यू ले लगे पे और कोई चैनल रे ना हो गया पे आपे सब चैनल सब्सक्राइब गे पे और ले ले कना चिका तना तीसिंग से नहीं आप मंदिर से नहीं माँ शारदा देवी मंदिर ने जा पार गे मेना एंड से नहीं ले जी छुट्टी चल गया छुट्टी कर दो गए टीम नुम घर तीसिंग से नहीं हो इना पे के मोटामोटी आले झाड़ग्राम तिया नेते हुई करना 174 जी 75 इनका हुई करना अब ले यार 3 किलोमीटर तीसिंग से नहीं करना ठीक है चलो और निम्तम सारी तना 7 टा और आई सेकड़ा ये रियार जनी आर उड़े रियार जनी खोल जना बावरी इमना रियार ठोवा मैं सितार की रियार पर जिए नहीं ठीक है चलो आई कंटिन्यू सितार की रियार ना तो ने सही हुड़ी दा मने दा टा उड़े ठम मने रियार गया अल एंड से दिया ठीक है चलो फाइनली आई लाभ चेतन तेला तब से हाथों जाने आने दो औरा ये तो नया होटल रे ताई के नल ये तो होटल रे नया होटल रे में नल जाने इंतज़ाम हूँ में नल जा बस ये मंदिर में नया से क्या सेमी ये तो मंदिर रोड मंदिर से ही सेना तो नहीं सारा माँ जन्म बीटा एंड मंदिर मंदिर से सेना चलो आप इंडिकेशन करते आप दुआ पे तारे फोटो शूट माना गया है इनाते मैं बाउंडर धारे धारे थे इन्हें तो लेता ना संगीत आगे लेता ना चपारे कहीं शूट था शूट माना गया है इनाते शूट कहीं शूट किया बाहरे उड़ ही जाने इन्हें तो रूम के रुआड़ी जाने और इंडे फोटो शूट मना गया मैंने कहीं शूट किया जी जी बेकार गुंडोगोल आई नाते कहीं शूट किया मोटा मोटी शूट ठीक है नहीं धर जाते करा कर रुआड़ी जाने फाइनली रूम रेडी जाने ना यार रूम और इंडे ऑल करा मैंने जी इंडे शूट तो मना गया इन्हें ते कहीं शूट किया
যদি ছুটি মানে সিকিউরিটি ফিকিউরিটি কমে যায় ভাই কেন এখানে ছবি তুলছিস কি করছিস না করছিস আমার সংসার জায়গা দিন হ্যাঁ দেখাই শুট কে দা ঠিক গিয়া আর ও কাছে সেন হই তাই না গে আপে কে ধূপ দাঁড়িয়ে আপি দেখাই উদ্ধারি মানে ঠিকঠাক কাই উদু দাঁড়িয়ে আপি আই না তাই বড়ি কষ্ট কে ঠোর কে দেই ঠিক গিয়া লে লই কানা চে কাতা না এন্ড শুট মানা গিয়া মে তো রাখ শুট শুট পুরা মানা গিয়া ইনাতে কাই শুট কে দা ও ঠিক গিয়া চলো কানা চে কা লে লেও आई हिया का नहीं तो साइन बोर्ड ले लो तो ना चिका के रामकृष्ण मोट ना साइन बोर्ड रामकृष्ण मोट ही हिया का रामकृष्ण मोट कामार पुकुर को मैंने और नैसे उड़े तान उड़े चेहरा चेहरा दुकान में ना हलो ची बारिया बेग ही हाथ हुआ कना चेका में ले हुआ तरह भीतर सही से नहीं जो सूट इचिर को छुटी कार दो कहीं छुटी यार नेड़े पार्किंग पे गाड़ी धोके दें तो गाड़ी हो ठीक है चे ले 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 जिदेंस कना चेका तना कना को हाता ही ले आई ने दुकान को रे या मने दुकान को ते या ने मैं फोटो हाता करें ने तो फोटो मैं हाता करें और निया मैं बैग आलिया माँ मोनी ना तीन ते मैं बैग ही हाता करें ने तो बैग और मैं फोटो हाता करें ने तो फोटो और গাড়ি রে ওম নাথিং ফটো গাড়ি রে নে মারাং সাই নে ওম নাথিং ফটো হাত করি এটা এক ওকে আর এদ বেক মে হাত করি ঠিক আছে আর হো আর কানা চিকা তা না লেলে ফাইনালি আমি বলো হি জানি আর নে তো শ্রী রামকৃষ্ণ পরমহংস দেব মানে পুকুরি মেনা ওরে মারাং বাঁধা লেখা এন্ডে রামকৃষ্ণ ঠাকুর নেডে রেগার দেখি নেই নাতে চাতাল চাতাল ওর চেহারা কো বাইতা মারাং চাতাল কাতাই কিনা মেনে আকো আমি বা মানে গল্প যে আকো মেনে মারা মারাং এমনি ইয়াতে কিনা এটা চাতাল কো বাইতা ওর চেহারা কো বাইতা ঘাট কো বাইতা মানে ঘাট কাকাইতে না এনকা কে দেখি না এনে দো ওরে মারাং মানে বাউন্ডার কোনটা অনেক পরিষ্কার পরিচ্ছন্ন করতে পারা দেখি লেখা পুরা ওরে মারাং আর আই নেড়ে জাগার কেন জাগা যেটা চিয়াচি নিকু পর লেল নিয়া কো তোমা খানা যে কোনা কা কা কে ফটো তানা গো ওড়ো কো ফটো তানা গো ফটো ভিডিও গো করা যে দেখো তাও বি আই কাই জাগার যেটা নে তো ওই চেহারা আর সেনে ভিতর সাই সেনা ভিতর সাই যদি শুট তো যেতার গিয়ে শুট মানা গিয়া বাহার গিয়া শুটি আমি ধাড়ি আইন গিয়ে শুট যেতা মন্দির ভিতর সাই সেন কে নাই এন্ডে তো ফটো শুট মানা গিয়া আর নে তো আর ওড়ো পার্কিং রি হিজে না এন্ডে ফটো শুট মানা গিয়া না তেকাই ফটো শুট কেদা ফটো শুট কে ফটো শুট কেদা ভিডিও ভিডিও মন্দিরের সংস্থা আর নেড়ে ওড়ে মারাং মারাং চুলহা লেল নেড়ে খুব ওড়ে মারাং মারাং চুলহা আর সেন কেন এন্ডে কাকুম এন্ডে অল তো দেখো আর মানে গোটা ধারে সিসি ক্যামেরা মেনা এনে ফটো কাকু শুট হচ্ছে কি ঠিক আছে চলো আর কানা চেকা লেব ফাইনালি আলে মানে কামার পুকুর আর জয়রাম বাটি লেরোয়ারি জানে এনে ভোগ জম নাতি আর নেড়ে উকু উকুতে শুট কেদাই নিকু কো দুবা কানা মেনতে নিকু কো ফটো জানা ফটো তানা কো আই নিডি আকো কে লেল কাতে গে আর মোট 310 কিলোমিটার ড্রাইভ হয়ে যায় না আর মোটামুটি যত লেল কাতে কি জানি না মানে ফার্স্ট টাইমই সেন কেনা এনা কাজ লেল লেদা আর এনাতে ওরি কানা মানে
শুট হুঁকাই দাঁড়িয়ে দা মানে এন্ডে মানে বাধা করা মেনা আছি যে শুট করা মানা আছে, মোবাইলে ফটো তোলা যাবে না, তাই না? উকু উকুতে চিমনি ফটো দাঁড়িয়ে কেন কিংবা চিমনি ব্লগ কিংবাই দাঁড়িয়ে আর জাত কাইবাই ধারি দাদা। আর ঠিক গিয়া তাইনে সবেন কোগে জহার আঞা ইউটিউব চ্যানেল তরফ তে আর বেশ কে তাই পে আর আর নেপেল হই আর নেক্সট ব্লগ রে। তব তক জয় হিন্দ, বন্দে মাতরম, জয় মুন্ডারি, জয় ভারত।